약은 먹을 때만 잠깐 괜찮죠. 약은 증상만 잠시 덮어주기 때문이에요. 또 간에 무리도 많이 가고요. 그래서 아플 때마다 약 먹는 습관은 버리셔야 합니다. 근본적으로 몸 자체가 건강해지면 웬만한 기침과 감기는 훨씬도 못합니다. 약에만 의존하는 것은 맨손으로 뜨거운 펜을 잡고 화상을 입은 후에 부랴부랴 치료하는 것과 같아요. 이게 지속되면 몸의 면역력은 빠르게 떨어집니다. 몸이 세균을 스스로 이길 수 없다는 뜻이에요. 그렇기 때문에 평소 내 몸을 소중히 해야 합니다. 대단한 관리가 아니라 내 몸에 좋은 음식, 운동을 가볍게 해주는 것, 미지근한 물, 이 정도로도 충분합니다. 우리 선조들이 기관지 회복에 많이 사용해왔던 건 바로 도라지예요. 도라지 핵심 성분인 사포닌은 기관지 내벽의 점액 분비를 촉진합니다. 가래도 배출하고 기침도 완화해주고요. 이 이외에도 면역력 강화, 항해목과 폐기능 정화, 호흡기 정화처럼 안 먹을 이유가 없는 음식이더라는 거예요. 그런데 문제는 이 성분이 단단한 세포 벽 안에 갇혀 있는 거예요. 사포닌이요. 단순히 섭취하는 것보다 그 벽을 깨고 성분을 완전히 이끌어내는 추출 방식이 무엇보다 중요합니다. 또 사포닌은 도라지의 알맹이보다 껍질과 잔뿌리에 훨씬 더 밀집되어 있어요. 이를 놓치지 않기 위해서는 뿌리와 껍질을 통째로 놓고 5일 동안 천천히 달여내줘야 돼요. 이 과정에서 올라오는 하얀 거품이 바로 농축된 사포닌 덩어리예요. 이 완성된 귀한 원액에 다시 국산 통도라지를 가득 넣고 오일을 추가로 달입니다. 총 10일인 거죠. 이중으로 성분을 추출해서 일반적인 도라지 청과는 차원이 다른 농도와 깊이를 완성했어요. 또 건강을 위해 먹는 식품인 만큼 인위적인 설탕은 넣지 않아야 합니다. 전통 방식의 쌀 조청을 사용해서 은은하고 깊은 단맛으로 도라지의 쓴맛을 깔끔하게 잡았어요. 꼭 목이 아프고 기침을 달고 사는 사람들만이 건강, 목 관리를 하는 건 아니더라고요. 이미 크게 아파보고 나은 분, 몸이 건강하며 마음이 편한 걸 느껴본 분 등 미리 관리를 하시는 분들이 많다는 점입니다. 요새는 60도 젊은 나이라고 하죠. 우리 다같이 오늘부터 미지근한 물 자주 마시기, 가벼운 운동 꾸준하게, 몸에 좋은 음식 챙겨 먹기, 단 제대로 된 것, 이런 기본만 지켜도 우리의 건강은 크게 달라집니다. 다시 상쾌한 아침을 찾기를 기원합니다.